އެއީ ރަނގަޅު ވާނެތަ އެ ކެމެރާ؟ އާދެ، އެއީ ހަމަ ރަނގަޅު ކެމެރާއެއް އަސްލު 450D ނިކުތީ 400Dގެ ފަހުން، ލައިވް މޯޑްސް ލާފަ، ލައިވް މޯޑްސް ލާފަ ދައްކާ ވަރަށް. އެހެންވީމަ މި، އެހެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިނގޭތޯ ޝޯއަށް ގުޅުއްވާލެއްވީތީ. އަޅުގަނޑު އުއްމީދު ކުރަން ހަމަ އެކަހަލަ ކުދި ކުދި ކުއަރީސްއެއް ނޫނީ ސުވާލެއް އޮތިއްޔާމު، ގުޅުއްވައިގެން ކުރިއަށް ގެންދަވާނެ ކަމަށް. ޖިނާ، އަޅުގަނޑުގެ ސުވާލެއް އެބަ އަޅުގަނޑުމެންގެ އޮންލައިން ޔޫޒާސްގެ ތެރެއިން މިރޭ ބޭފުޅަކު ހަމަ، ޒެފްރޮކްސް އިނގޭތޯ؟ ޒެފްރޮކްސް އައްސަވާ ސުވާލަކީ، ކީއްވެންތޯއޭ، އަޅުގަނޑު ފްލޭޝް ބޭނުން ކުރާއިރުގަ، އެ ފޮޓޯއަށް އެ ތަފާތު ކަމެއް އަންނަނީ އިނގޭތޯ؟ މާނަޔަކީ ބައެއްފަހަރަށް އެ ފްލޭޝްގެ ސަބަބުން ކަމެއް ދެން އެހެން ވަކި ސްޕެސިފިކްކޮށް ނުދެންނެވިޔަސް އޭގެ ނެޗުރަލް ކަލާސް އެބަ ގެއްލިފަ ހުރެޔޭ އިނގޭތޯ؟ އަނެއްބައި ފަހަރަށް އޭގަ ތަފާތުކޮށް ހުންނަނީ އެ މާބޮޑަށް. އެ ކޮބައިތޯ އެ ފްލޭޝްގެ ސަބަބުން އެ މިހެން މި ދިމާވަނީ ކީއްވެގެންތޯ އެ؟ އޭގަ އަޅުގަނޑަށް ހީވަނީ ފްލޭޝް އަންނައިރު އެ ފްލޭޝް އަންނަ ގޮތް އެއީ ވަރަށް ތަފާތު ގޮތެއް. މިސާލަކަށް ސްޓޫޑިއޯއަކަށް ވަޑައިގެން ގަތީމަ ފެންނާނެ. ހަމައެކަނި ބޮޑަށް ފެންނާނީކީ އޭގެ އިންނަ، ކުރިމަތީގެ އިންނަ ފްލޭޝްއެއް ނޫން ކަންނޭނގެ ފެންނާނެ. ފަހަތުގަ މަތީގަ އެއާ ތަންތާނގެ އެ ގޮތަށް ލައިޓް ހަރުކޮށްފަ ހުއްޓާ. މިހާރު މީގަ ވެއްޖާ ވާގޮތަކީ މި ފްލޭޝުން ނަގާއިރު ޑަންދާފަ މުޅި މީހާ ފިލް އިން ފްލޭޝަކުން މީހާގެ އަސްލު އެ ދެންނެވިހެން އެގްޒެކްޓް ކަލަ ދުއްވާލާނެ. މިހާރު ތީގެ ކެމެރާ ބޭނުން ކުރީ ހަމަ އެހެން ވާނެތޯ އޭ ތީ ފްލޭޝް؟ އާދެ، ހަމަ ތަފާތެއް އުޅޭ އަސްލު ހަމަ ފްލޭޝް ބޭނުން ކުރާއިރު އެގްޒެކްޓް އެ ލައިޓް ޖެހޭނެ އަސްލު ސެޓް ކުރަންވީ އެންވަޔަރަންމަންޓަކަށް. މިސާލަކަށް ނެޗުރަލް ފޮޓޯއެއް ނަގާ ކަމަށް ވަންޏާމު އެގޮތަކަށް ލައިޓެއް ނޭޅުން. މިސާލަކަށް ބަލަމާ ހިނގާ ތަނެއްގަ ހުންނައިރުގަ ދެއްތޯ ބައްސާމް. މިސާލަކަށް އަޅުގަނޑު ގޮސް ސަރފް ކުރާ މީހެއް ނަގަނީ ނޫނީވިއްޔާމު، މިސާލަކަށް ތަނެއްގަ ތިބޭ ބަޔަކު ބޭރު ތަނެއްގަ ދެއްތޯ އުޅޭއިރުގަ ފޮޓޯ ނަގާއިރުގަ ލައިޓެއް އެހެން ނޭޅުވޭނުތޯ؟ ޖިނާ ނޫނީ ފްލޭޝް އޭގަ ޔޫޒަރ އަސްލު ދާނީ، އެ ސެޓިންގ، ނެޗުރަލް ސެޓިންގ. އޭނަގެ އަތު މިހިރަ ވީލްތަކަކީ އަސްލު ކަމަކު ހުންނަ ވީލްތަކެއް. އެއްކަލަ އަޅުގަނޑުމެން ވާހަކަ ދެއްކިއިރު ވާހަކަ ދެއްކި ޝަޓަރ ސްޕީޑަކީ އެއީ އެހެންވެ ހުންނަ އެއްޗެއް. އެޕަޗަރ ވެސް ލޯ ކޮށްފަ ހައި ކުރަނީ އަސްލު އެހެންވެގެން. ބައްސާމް އަޅުގަނޑު މިހިތަށް އަރަނީ މި ޖިނާ ކެމެރާގެ ވާހަކަ ދައްކަމުން ދާއިރުގަ އެއް ސުވާލެއްގެ އެއްޗެއް އޮތީ ހަމަ ރަނގަޅު ފުރުސަތެއް މި އިނގޭތޯ. ބައްސާމް ގެންގުޅުއްވަނީ ކޮން ބްރޭންޑެއްގެ ކޯޗެއްތޯ؟ އަޅުގަނޑު ގެންގުޅެނީ ހަމަ ކެނޮން. ކެނޮން ކޫލް ޕިކްސް. މިކަހަލަ ބޮޑު ލެންސެއް ލާ ހުންނަ އެއްޗެއްތޯ ނޫނީ ވިޔަމް؟ ހަމަ ނޯމަލް ކެމެރާ. އާދެ، ކެމެރާ ދެއްތޯ. އޭގެން ހަމަ ބޭނުންވާ ފެންވަރުގެ ފޮޓޯ ނެގޭ ބައި އަޅުގަނޑު މިހިތަށް އަރަނީ. އަސްލު ނުނެގޭ ދެއްތޯ. ތަންކޮޅެއް ހުރޭ އެހެން ކާ ގޮތެއް މި ބޮޑު ކެމެރާއަކުން ނަގާ ފޮޓޯއާ ނޯމަލް ކެމެރާ. އާދެ. ދެން ކޮންމެ ގޮތެއް ހެދިޔަސް ފާޑު ފާޑު ކެމެރާ ބޭނުންކޮށް މީގަ އެ ހުންނަ ބޮޑެތި ލެންސްތަކާ މި ހުރިހާ އެއްޗެއް މި ހުންނަނީ ބޭނުމަކަށްޓަކާ. އެ ދެންނެވި އެޕާޗާ ސައިޒާ އޭގަ ހުންނަ މެގަ ޕިކްސެލްއާ މި ހުރިހާ އެއްޗިތައް އެބަ މެޓަވޭ ރަނގަޅު ފޮޓޯއެއް ތައްޔާރު ކުރުމުގަ، ރަނގަޅު ފޮޓޯއެއް އަޅުގަނޑުމެންނަށް ނަގަން ބޭނުންކުރާ މި ޑިވައިސްއާ އަދި އެ ކެމެރާ ބޭނުންކުރާ މީހާގެ ވެސް އެބަ ހުންނަންޖެހޭ ހުނަރުތަކެއް ދެއްތޯ ޖިނާ؟ ދެން އޭގަ އެންވަޔަރަންމަންޓް ވެސް ވޭރީ ވޭހެން އަޅުގަނޑަށް ހީވަނީ. ދެން މި ހުރިހާ އެއްޗެއް މިތާ ހުރިއިރު މީ އަސްލު އަޅުގަނޑަށް ވަރަށް އިންޓްރެސްޓިން ކޮށް ދިމާވި އެއްޗެއް އިނގޭތަ؟ އިނގިލައްވާތަ ކޯޗެއްކަން؟ އަޅުގަނޑަށް އަދި އެހާ ބޮޑެއްކޮށް ނޭނގޭ ތީ ރޭޑިއޯއެއްތޯ؟ މީ ބަލާ ބެލުމުގަ ވަރަށް ތަފާތު ގޮތަކަށް އިނީ. އެކަމަކު މީ އަސްލު ފޮޓޯ ޕްރިންޓަރެއް ހަމަ. އެހެންތޯ؟ ތީ ކީއްވެންތޯ ތީ؟ ދެން ފެންތައްޓެއް ބަހައްޓާ ހުންނަތަން އަޅުގަނޑަށް ފެނޭ މީ ކޯޗެއްތޯ އެއީ އަނެއްކާ؟ އެ ފެންތަށީގެ ތިޔަން އަޅާ އެއްޗެއްތޯ؟ ނޫނޭ، ނޫނޭ. އެ ފެންތަށީގެ ބޭނުމަކީ އަސްލު މީ އިނގޭތޯ މީ. ބައްސާމް ބައްލަވާ މިހާރު އެ ތީ ވޯޓަރ ޕްރޫފް ކެމެރާއެއްތޯ އެ ތީ؟ މީ އަސްލު މީ ތަންކޮޅެއް ތަފާތު ތަންކޮޅެއް. އާދެ، މީ އެކަމަކު ކެނަންގެ ވާހަކަ ތީތި ބޭނުން ކުރެވިދާނެތޯ އަޅުން މިހިތަށް އަރަނީ މީ އާއްމުކޮށް ސްނޯކަލިން ހަދަން ގޮސް އުޅޭއިރުގަ އެކަހަލަ ފޮޓޯ ނަގަން. އާދެ، މީތި މީ 3 މީޓަރގެ، 3 މީޓަރ މިޔަން އިނދޭ އަސްލު، 3 މީޓަރ އިތުރު ކޭސް އިންނަކަށް ނުލާ. ދެއްތޯ؟ އާދެ، މި ހަމަ ފެންތިކިތައް އަޅަނީ މި ހަމަ ބަރާބަރު ވާނެ އިނގޭތޯ؟ އެކަހަލަ ކުދި ކުދި ބޭނުންތަކަށް ދެއްތޯ؟ އާދެ. އެ ހުޅުވާލާފަ އިންއިރު ވެސް ރަނގަޅުވާނެތޯ؟ އާދެ، ހަމަ އަންޑަ ވޯޓަރ ހަމަ ފޮޓޯ ނެގޭނެ އިނގޭތޯ މީގެން ހަމަ. މައްސަލަ ނުޖެހޭނެ ދެއްތޯ؟ އާދެ. ވަރަށް ރަނގަޅު ކެމެރާއެއްތަ؟ ދެން ތި ދެންނެވިހެން ތީ މިހާރު ޕްރިންޓަރަކީ ވެސް ތިޔާ އެއްކޮށް ޕޯޓަބަލް ލޯންޗެއްގަ ވިޔަސް އަދި ސަފާރީ ގެންގޮސްގެން ވަގުތުން ހަމަ ޕްރިންޓް ކޮށްލަން ބޭނުން ކުރެވިދާނެ އެއްޗެއް ދެއްތޯ؟ މީގަ ޝިޔާމް ވާހަކަ ދައްކަމުން ދާއިރު ޖިނާ ހީވަނީ ޖިނާ ކުޑަކުޑަކޮށް މީތިގަ ފޮޓޯއަކާ، ދެންމެ ނެގި ފޮޓޯއަކާ އެއްޗިހި ޕްރިންޓް ކޮށްލާ ހަދާލެވިދާނެހެން ޖިނާ ހީވަނީ. އަޅު ދައްކަވައްލަ. ހަމަ ވަރަށް ރިއަލް ޓައިމްކޮށް އަޅުގަނޑުމެންގެ ލައިވް ޝޯގަ ލައިވްކޮށް ފޮޓޯއެއް ޕްރިންޓް ކޮށްލާތަން މި ފަހަރު މި ޖިނާ ދައްކާލަނީ. މިހާރު އޭނި ދެންމެ ނެގި ފޮޓޯ ދެއްތޯ؟ އާދެ. އަޅުގަނޑު އަތްވެސް ހިއްލާ އިން ދެން އަޅުގަނޑު. މިހާރު ޕްރިންޓް ވަނީ ލައިވްކޮށް ދެއްތޯ؟ މިހާރު ޕްރިންޓިން ފެށުނީ އިނގޭތޯ އެ. ކޮބައިތޯ ތި ޕްރިންޓަރާ މި އާއްމުކޮށް މި ބޭނުންކުރާ ފޮޓޯ ޕްރިންޓަރުތަކާ ހުރި ތަފާތު ކަމަކީ؟ ފުރަތަމަ ކަމަކީ، ސައިޒް ވެސް ދެތޯ؟ އާދެ. ސައިޒް ވަރަށް ބޮޑު ތަފާތެއް އެބަ އާދެ ކަންނޭނގެ. އާދެ. ދެން އޭގެ އިތުރަށް މީޗާ އެކީގަ ބޭނުން ފުޅިޔާ އެބަ ލިބޭ ކަންނޭނގެ ބެޓްރީ. އެހެންވީމަ އޭގެ މާނައަކީ ހަމަ އަނެއް ރަށްރަށުގަ އުޅުއްވާ ބޭފުޅުންނަށް ކޮންމެހެން ނުޖެހޭ ކަންނޭނގެ ސްޓޫޑިއޯއަކަށް ގޮސްގެން ފޮޓޯ ނަގާ، ޑިވެލޮޕް ކުރުމުގެ ކަންތައް އުނދަގޫކޮށް އާދެ، އޮންނާކަށެއް. ހަމަ މީގެ ޕްރިންޓަރެއް ހުރެފަ ކެމެރާއެއް އޮތީމަ އެކަލަ ހަމަ ވަގުތުން ނަގާލާ ފޮޓޯތައް ސާފުކޮށްލާ. ދެން ތީގަ ބޭނުންކުރާ ކަރުދާސެއް އަދި ހާއްސަ ކަރުދާހަކަށް ވާންޖެހޭތޯ؟ މީގަ ހަމަ އިންކް ފްރީ ޕްރިންޓެއް އަސްލު ޕްރިންޓަރެކޭ މި ލައްވަނީ، 50 ފޮޓޯ އިންނަ ކާޓްރިޖެއް. އެ ކާޓްރިޖް ލެއްވީމަ އޭގެން އިޓްސެލްފް ޑިވެލޮޕް ކުރަނީ ކަލަރއާ އެކީގަ. އެހެންވީމަ އެ ކޮންމެ ފަހަރަކު ނެރިފަ އެ ލައްވާލަނީ ހަމަ ދެން އިން ކަލަރ ޖަހަން ވެގެން. ރެންޑަ ކޮށްލާ މާނައަކީ ހުރިހާ ކުލަތަކެއް ޖަހާ ނިމުނީމަ، ޕޯސްޓް ޕްރޮޑަކްޝަން އެ ނިމުނީއޭ. ދެއްތޯ؟ އެހެންވީމަ، މިސާލަކަށް ހަމަ އަޅުގަނޑު މިތާ މީތި ހަމަ މި ހިފައިގެން ގޮސް، ކުޑަކުދިންގެ ޕާކުގަ ހުރެގެން ފޮޓޯ ނަގާލާފަ ވަގުތުން. އަދި ރަށެއްގަ ވިޔަސް ސަފާރީއެއްގަ ވެސް ދެއްތޯ އަތިރިމަތީގަ ބީޗުގަ ވެސް ތީގެ ޕްރިންޓަރެއް ބޭންދާލަން އުޅެލަންވީ އެ ފޮޓޯ. ދެން، ތީ ޕްރިންޓްވާ ސައިޒްތަކަކީ ކޮބައިތޯ އާންމުކޮށް؟ 3R، 4R. މީ 4R ހެން އަޅުގަނޑު ބޮޑަށް ހީވަނީ. އާދެ. މިހާރު ޕްރިންޓް ވެ ނިމުނީ ދެން ހަމަ ކަނޑާލާ އަލްބަމަށް ލާން މި ދެއްތޯ؟ މިހާރު މީ އާދެ. އާދެ. ވަރަށް ނަލަ ކުޑަކުޑަ ގެޖެޓެއް ކެނޮންގެ ސެލްފީ ދެއްތޯ؟ ކެނޮންގެ ސެލްފީ ޕްރިންޓަރ އެއީ ވަރަށް ރީތި. ކާޓްރިޖް ހޯދާކަށް ދުވާކަށް ނުޖެހޭނެ ދެއްތޯ؟ އާދެ، ކާޓްރިޖް ހޯދާކަށް އަނެއްކާ ދުވާކަށް ނުޖެހޭނެތޯ އެ ދެންނެވިހެން؟ އާދެ، މީ ބޭނުމެއް ނޫން ކާޓްރިޖް. އިންކް ފްރީ. އިންކް ފްރީ އެއްޗެއް. އޭގެ ހަމަ ފޮޓޯ ތީ ޕޭޕަ ލިބުނީމަ ނިމުނީ. އެހެން ވަނީ ދެއްތޯ؟ ތީ މާލޭގަ ލިބެން ހުރި އެއްޗެއްތޯ ގަންނަން؟ މި ލިބެން ހުންނާނެ ކެނަންގަ ހަމަ. ކެނަން ޝޯރޫމްގަ. ކެނަން އެއްޗެއް ވީމަ. އާދެ. ދެން މިހިސާބުން އަޅުގަނޑު މިހިތަށް އަރަނީ ދެން މިރޭގެ މި ހޮޓް ޕްރޮޑަކްޓްސް ތަކާ އެއްކޮށް ނިންމާލަމުން ކުރިއަށް އަދިވެސް އެއްފަހަރު އަޅުގަނޑުމެންގެ ސްޕޮންސަރ މަތިން ހަނދާން ކޮށްލާފަ ޝޯ ނިންމާލުން ކިހިނެއް ބާއޭ ވާނީ. ރަނގަޅުވާނެ. އަޅުގަނޑުމެންގެ ސްޕޮންސަރ، Do you want to copy my MyTones? Just call me and press *7. It's simple. Now call your friends and copy their MyTones. Touch. Dirago. Touch. އާދެ، މިރޭގެ މި ގެނައުނު ބައިތަކާ އެކީގަ ޖިނާ އިނގޭތޯ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އަންނަ ހަފްތާގެސް، ހެލްޕް ޝޯގެ އާ ޕްރޮގްރާމަކާ އެކީގަ، އާ ބައިތަކާ އެކީގަ މިރޭ، ފޮޓޯގްރަފީގެ ބައި މިދިޔަ އިރާދަކުރެއްވިއްޔާ ދެން އަންނަ ރެއަކު އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް އަދިވެސް، މި އުފެދޭ ކުދިކުދި ސުވާލުތަކާ، އޭގެ ހައްލުތަކާ އެކީގަ އަދި މުޅިން އާ މައުޟޫޢުތަކަކާ އެކީގަ އިރާދަކުރެއްވިއްޔާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މިރޭގެ ހެލްޕް ޝޯ ނިންމާލާ އަޅުގަނޑާ، ބައްސާމް އަދި ޖިނާ ވަކިވެލާނަމު. އައްސަލާމު ޢަލައިކުމް.